ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាលំបាកនិងមុនកាត់ភ្លៀងពុទ្ធបរិស័ទនាំគ្នាមកថ្វាយចង្ហាន់ដល់វត្តប៉ុណ្ណាហ្នឹងឯងចឹងមានតាំងពីសម័យកាលប្រវត្តិរឿងរ៉ាវរបស់ព្រះឧរវេលកសបៈអ្នកទីកសបៈកយាកសបៈណាដែលត្រូវជាបងប្អូននឹងព្រះសម្មាសម្ពុទ្ធផស្សៈណារឿងរ៉ាវហ្នឹង92ផែនដីមុនហ្នឹងគឺទំនុកបម្រុងចង្ហាន់បិណ្ឌបាតដល់ព្រះរាមាភិយនឹងភិក្ខុសង្ឃ3ខែចឹងទៅចឹងហោហែបានមកហើយនាយស្មៀនរបស់ព្រះរាជបុត្រនឹងក៏បានមកជាប្របាទពិសានាយឃ្លាំងបានមកជាវិសាខាបាសកភរិយារបស់នាយឃ្លាំងនឹងបានមកជាព្រះនាងធម្មតនីភិក្ខុនីហើយនឹងអ្នកចាត់ចែងជាធំក្នុងការថ្វាយទៀននឹងបានមកជាព្រះរតបាលទេនឹងមានប្រវត្តិរឿងរ៉ាវអញ្ចឹងហើយបងប្អូនកូនចៅដែលបានមករួមក្នុងការបោះបាយបិណ្ឌតាមវត្តហ្នឹងនឹងឯងក៏ជាការប្រព្រឹត្តទៅត្រឹមត្រូវហើយត្រង់តែថាយើងធ្វើកុំឲ្យបលៈទីកន្លែងសម្អាតក្នុងវត្តហ្នឹងថាមានការបោះទៅបលៈអីចឹងក៏យើងកើបយើងប្រមូលយកទៅទុកដាក់ក្នុងទីដ៏សមគួរទៅពីព្រោះមាននៅក្នុងអដ្ឋកថាចូលៈសកុលទាយីសោតនៅក្នុងសង្យុត្តនិកាយយៈខសង្យុត្តគឺនិយាយពីអមនុស្សសបានទាំងនៅអនុរាធបរិយនៅពេញទឹកពេញដីនឹងឯងដើររួរបស់សៅម៉ងស្មោកគ្រោកដើម្បីលិតចិញ្ចប់ហាបរិភោគទាំងអស់ហ្នឹងចឹងទៅបានបុរាណហ្នឹងលោករៀបចំរឿងបោះបាយបិណ្ឌហ្នឹងចំពោះអាហារសំបីរបស់ស្មោកគ្រោកអីហ្នឹងយ៉ាងណាក៏កម្មនឹងរៀបចំឲ្យបុគ្គលទាំងអស់ហ្នឹងឯងចេះតែប្រព្រឹត្តទៅតាមកម្មហ្នឹងប៉ុន្តែយើងក៏រៀបចំក្រណ្ឌថារបស់ហ្នឹងវាតលទៅនៅនឹងដីបរិកូលអីចឹងទៅទើបបានជាចំណីអាហារនៃពូអមនុស្សទាំងអស់ហ្នឹងហ្នឹងឯងដែលលិតដែលចិញ្ចប់រសជាតិនៅចំណីអាហារហ្នឹងតតោងបាយដាអីហ្នឹងក៏មានយើងរៀបចំតាមហ្នឹងទៅចាស់បុរាណលោកដឹងនៅក្នុងនៃព្រះអត្ថកថាហ្នឹងឯងមិនយកវែកតែដាក់បាតលោកហ្នឹងទៅដួសដាក់កតោងបាយដាផងទេកុំឲ្យស្មើនឹងលោកគឺតែយើងចាប់នឹងដៃដាក់អីចឹងទៅហើយក៏យកទៅដាក់នៅនឹងទីដីណាទីដីតលតែបរិកូលជ្រុះទៅនឹងដីអីចឹងទៅព្រោះអ្នកទាំងអស់ហ្នឹងនឹកថាគេថ្វាយចង្ហាន់ថ្វាយភេសជ្ជៈអីដល់ព្រះសង្ឃអាចទៅពុបអាចរុះអីទៅនឹងដីក៏ទៅនាំដើម្បីឲ្យកូនអីហ្នឹងចិញ្ចប់បរិភោគអីអីចឹងវាមានប្រវត្តិនឹងចឹងហ្នឹងហើយប្រយោជន៍ធំដុំមកទៀតដើម្បីបានបងប្អូនកូនចៅបានមកជួបជុំគ្នាស្ដាប់បរាភវៈសូត្របានថ្វាយបង្គំដល់ព្រះសង្ឃហើយឧបនិស្ស័យបានខ្សែគប់ជាមួយវត្តអារាមពីតូចតូចមកអញ្ចឹងទៅវាបាក់ទម្លាប់អញ្ចឹងទៅទៅជាអ្នករាប់អានពុទ្ធសាសនាថ្ងៃក្រោយទៅទៀតបើដូចតែយើងនៅតូចតូចធ្លាប់តាមឪពុកម្ដាយទៅវត្តបោះបាយបិណ្ឌអីអីហ្នឹងចឹងទៅមិនសូវជាបានប្រយោជន៍អីប្រមាណទេដែលនៅតូចតូចហ្នឹងអាចយំអាចរត់លេងអីអញ្ចឹងក៏ប៉ុន្តែដល់ទៅពេលធំឡើងវាមានការរក្សានៅវងតកូលមេដាបិតាដែលជាអ្នករាប់អានពុទ្ធសាសនាដល់អញ្ចឹងការដែលបានឧបនិស្ស័យដល់បរតនត្រៃនេះវាធំដុំណាស់ណាក្នុងជីវិតហ្នឹងណាដែលធ្វើឲ្យយើងបានត្រៃសរណគមនឹងជាបាតនៃលោកកតរៈធัวណាធ្វើវត្តសង្សារនឹងឲ្យគ្លីចោះមកគឺថាត្រឹមបានជួបព្រះសាមេត្រីអីចឹងទៅសម្រាប់ផលទៅសម្រាប់អ្នកផលទេវលោកអីទៅបើថាវាមិនបានក្នុងជាតិនេះ
ดยสาการบานดอนปรับตนาตรายนั่งเวทีตัวตามปีเขมงมาตามมาปุกมาได้นั่งเองมาวัดนั่งเองมโนสิงเจตนานั่งเวทมดมสำรับเชียไปยาวโดยก้าไซกุบนั่งเองจังนั่งได้ยินสำลังเทินไปยาวนามุ้ยดำใบกาโปร่งเปลี่ยนคณีในปุตบริษัทยังได้เมียนศาสนาเมียนตุ่มเลียมตุ่มรอบกาปุกประเตยโดยคณีจังเวียนเมียนมโนสิงเจตนาโรคคณีจังเตยเรื่องราวไอ้ติดตัวประกายประกันเนี่ยเม้นปันแต่เรื่องราวทมดมคือท่าคือเช่นเนี้ยได้รับอ่านพุทธศาสนาจะมวยคณีไปนี่ตำเนียมตำรับโดยคณีจังเตอร์ก็มันเชียประกายประกันไอ้ทมดมจองกับนุ่มกุมสอปีเดรย์ไอ้ตัวเต้ให้ก็เช่นเนี้ยได้นั่งท่าเมียนเมตตาจำรานล้างรวบสังกัดในกาชลประกายต่อเต้เมียนเจ็ดตัวพลนมันจึงพูดแต่เนี่ยรับอ่านพระพุทธศาสนาโดยคณีเต้คือถ้าเชี่ยสัตว์โลกรวมการรวมจ่ารวมชื่อรวมสลับจมูกคณีเฮ้ยก็เชี่ยเนี่ยทัดในขนมนายมาเจริญจังออกคณีก็ประบูรคณีดำใบไอ้รุ่ยพอดจะตกนั่งคือถ้าเชี่ยกาจำรานเมตตาจัดแต่ลมแต่เลยดอลนุกแต่ดาดอลสับสัตว์จังออกเตะตวงเตือนหนึ่งกาได้ยังเมียนเมตตาตั้งแต่ปีเมตตาไปดาบองโอนกุญแจเย็นเม็ดทมดมแต่ลมแต่เลยดอลเนี่ยได้ในขนมภูมิสลับเนื้อกูรับอ่านศาสนาตุ่มเนียมตุ่มลับโดยเคลียร์นั่งเวสับสายเนื้อเมตตาเจ็ดนั่งคือเจ็บปัดตอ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 ปตั้งปีครูไปเชียร์เยจ้าเมตตาไปตานั่งเมานั่งคือเจ็บไปยาวน้องกาได้ยังบานรวมขนมปีทีบ่อนนั่งเมียนกาตุ่มลุกมรองประสังนั่งเจ็บปัดทอมปัดเทียนเมียนเมตตาเจ็ดอ่านุครูเตียงกาอุตส์เตียนดอลปปูไพรจีเนียได้อดได้เคลียร์ลำบากลำบันน้องวัดจะสังซาน้องประมาณกับประมาณแทนได้ไอ้นังเมาคือถ้ามันได้จมพัวน้องแต่เจียดนี่เต้คือเจียตึกจัดได้โฮปีตีพัวแต่กรรมตีเตียบหนังเองก็น่ะจมพัวประปีนี้กันบันนี่คือเมียนปียาวน้องกาตุนุกุมร้องบันบาทดอลเปรียกที่เขาสั่งก็น่ะสมัยพุทธกาลโหไฮเมาคือท่าน้องวาซานระดับเมียนเพียงเมียนระลึมคือประสังลำบากนังมนกัดเพียงปุตบอริสัตนำคณีมาฝ่ายจึงหันดอลวอดก็น่ะนังไอจังเมียนตั้งปีสมัยกาประวัติเรื่องราวระบอเปรียอุรเวลกัสปะเนตีกัสปะเกียกัสปะน่ะได้เตรียเชียบองพระโอษฐ์นังเปรียสมาสามปุตพอกสะนั่นเรื่องราวนั่นกายสปีภายในมดน้องนั่นคือจำนวนกำลังอย่างฮันบันบาตดาเปรียดเมียนเพียนังพิเคราะห์สองใบไข่จังเตยจังหัวหายบานเมาไอ้ในสมียนบอกประเดี๋ยวบอกนั่งกับบานเมาเชียประบาทเป็นปิศาในแคลงบานเมาเชียปิศาขาบาสะเพริเยระบอกในแคลงนั่งบานเมาเชียเป็นเนียงธรรมตินีพี่คนในให้นั่งเนี่ยจับใจเชียทอมน้องกาทวายเตียนนั่งบานเมาเชียพระรัตบาลเทนั่งเรียนประวัติเรื่องรายจังให้บางคนคนใจได้บานเมากระรวมน้องกาบอกใบบันตามวัดนั่งนั่งเองก็จิกาบุปผาตื่นเต็มใจให้ครั้งแต่ทายังเพื่อกลมเอาไปละตีกันไล่ทำอาขนมวัดนั่งทำเมียนกาบอกตื่นละไอ้ฉันก็ยังกาบยังผมโมยกตือตกดะขนมตีดอสามกัวเตอปีโปรเมียนในขนมอัฐกถาโจละสกุลตียีโซดในขนมสังยศในกายยะขะสังยศคือเจปีอะมนุสบ้านแต่ในอนุเรเทบรัยในเป็นตึกเป็นใดนังไอ้ดาวรูบอสายมองสมาวโครกดมใบเล็บจินชุบหาบริโภคจังออกนั่งจังเตอร์บานโบราณนั่งโลกเรียบจำเรื่องบอกใบบันนั่งจังพวกอาหาสมบัยบอกสมาวโครกไอ้นั่งอย่างนั้นก็กรรมนั่งเรียบจำเอ้ย
บกลังออกนังไอ้เจตปุปรตุตตามกรรมนังปัญญาเยิ้งก็เรียบจำกรรมเดทามบอกนังเวทอะไรตัดนึ่งหนังได้ปะดิโกเลยจังเติร์บบามเชียจำในยาฮาในปูอะมนุษย์จังออกนังนังไอ้ได้ลึกได้จิ้งจบโรเชียในจำในยาฮานังกระโตงใบดาไอ้นังก็เมียนยังเรียบจำตามนังเติร์บจากบรานโลกดังในขนมในประหัตกฐานั่งไงมันโยกเวกแต่ดักบาดโลกนั้นตัดดูดักกระตรงใบดาพองเตะก็เอาสมาร์ดังโลกก็ได้ยังจับนั่งใดดักจังเต้ให้ก็โยตัดดักในนั่งตีใดก็นั่งตีใดตอนแต่ปะดิโกลชูตั้งนั่งใดไอจังเต้โปรเนตังเอานั่งนักท่าเกตไฟอย่างฮัมไฟเพชรเจ้าไอ้ดาวประซองไอ้จะปุ๊บไอ้จะรู้ไอ้เตือนหนังใดก็เตือนนำดำไปไอ้โกนไอ้นั่งยินจบบริโภคไอ้ไอ้ฉันเรียนประวัตินั่งฉันอ่ะนั่งให้ไปย้อยทงดำมาตีดดำไปบานบองโอนโกนใจบานมาจูบจุ่มคณีสับปลาประเวศบานไฟบุญกุมดาวประซองให้อุปนิสัยบานใส่กุบจะมวยวัดอารามที่tôi mà chẳng tới việc bạn tầm lọp chẳng tới tới chuyện địa rập án của Phật giáo sanh sát ngày cao từ tiền và đôi từ dân nơi tôi lọp tam một cục mà đại từ vua bỏ bài bên ấy ấy nâng chẳng tới mình sơ chỉ ban bị giao ấy và mang thế để nơi tôi nâng à dùng à ruột lên ấy chẳng có bàn tay đòi tập bê thông lắm vì miền cà rẻ xa nơi vuông từ cô miệt đà bị đá đại chuyện địa rập án của Phật giáo sanh đời chẳng ca để ban ông bạn đi say đo và rập nạ trái nếu mà thông đông na na nông chỉ vật nâng á để thưa ơi dân ban trái sờ nạ cùng nâng chỉ bát này lâu cất rạ thua na vừa vật từ sang xa nâng ở clay chọc mau cứ thả trầm bàn chua pre sẽ a mệt trái ấy chẳng tới sầm rạch mẹ pha tới rư cất thả tới sầm rạch mẹ pha tê và lâu ấy tới và thả về bán nông chiệt ni để xá cả bàn đo nơi và rập nạ trái nâng เวทเตียโต้ตามปิดเมงเมงมาตามมาปกมาได้หนังเองมาวอดหนังเองมันเอาสิ่งเจตนาหนังเวททมดมสำหรับเชี่ยไปยาวได้ก้าใส่กุบหนังเองจังหนังได้ยังสำลังเทิงไปยาวนามุ้ยดำใบกาโปร่งเปลี่ยนคณีในปุตบริษัทยังได้เมียนศาสนาเมียนตุ่มเลียมตุ่มรอบกาปุตประเทศโดยคณีจังเวทเมียนมันเอาสิ่งเจตนาโรคคณีจังเติงเรื่องราวไอ้ติดตัวประกายประกันเนี่ยแม้ปัญแต่เรื่องราวทมดมคือถ้าคือเช่นเนี้ยได้รับอ่านพุทธศาสนาจะมวยคณีไปนี่จำเนียมจำรับโดยคณีจังเตอร์ก็มันเชี่ยประกายประกันไอ้ทมดมจองกับนมกุมสอปีตรีไอ้ตัวเต้ให้ก็เช่นเนี้ยได้นังท่าเมียนเมตตาจำรามล้างครบสังกัดในกาชลประกายต่อเต้เมียนเจ็ดตัวพลุนมันจำพวกแต่เนี่ยรับอ่านพระพุทธศาสนาโดยคณิตเอ๋คือถ้าเชี่ยสัตว์โลกรวมการรวมจ่ารวมชื่อรวมสลับจะมวยคณีไอ้ก็เชี่ยเนี่ยทัดในขนมนายมาเจริญจังออกคณีก็ปบูลคณีดำใบไอ้รุ่ยพอดจ่าตกนั่งคือถ้าเชี่ยกาจำรานเมตตาจัดตะลุ่มตะเล่ยดอลนุกเตอดาดอลสับสับจังออกเตะตวงเตือนกาได้ยังเมียนเมตตาตั้งแต่ปีเมตตาไปดาบองโอนคนใช้เงียบเม็ดทมดมตะลุ่มตะเล่ยดอลเนี่ยได้ในขนมภูมิสลับเต็นกูรับอ่านศาสนาตุ่มเนียมตุ่มรับโดยคะแนนนั้นเวสับสายในเมตตาจัดนั้นคือเจ็บตอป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 ตั้งปีครูไปเชียร์เยจ่าเมตตาไปตานังเมานั้นคือเจ็บไปยาวอีกน้องกาได้ยังบานรวมขนมพิธีบ่อนนั้นเมียนกาตุ่มนุบมรองประซังนั้นเจ็บประทมประเทศเมียนเมตตาจัดอ่านกูเตียงกาอุตเตียนดอลปปูแปรเฉียดแต่อัดได้เคลียร์บาดบันนองวัดสังซาขยมบาดสมอประกุนหนึ่งอกุนจำพวกกาตุสนา